السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم وعلى آله وصحبه ومن تبعه بإحسان إلى يوم الدين. أما بعد، فاتقوا الله يا عباد الله، فقد قال الله تعالى: واتقوا الله واعلموا أن الله بكل شيء عليم. ޙަމްދު ހުރީ އަރަހުށި ހުސްޠާހިރުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެ ޙަޟްރަތުން އަޅަމެން ވާތްގަން އެދެމު. އަދި އެކަލާނގެ ޙަޟްރަތުން އަޅަމެން ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ އެކަލޭގެފާނަށް ހެޔޮގޮތުގަ ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެލައްވާ. ހަމަ ކަށަވަރުން ހުރިހާ ކަމެއްގައިމެ އަސްލަކީ ތަޤްވާވެރިކަން. ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ހަމަ ކަށަވަރުން ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނިވޮޑިގެންވާ ރަސްކަލާނގެކަން ތިޔަބައިމީހުން ދަންނާށޭ. މާތް ﷲ ގެ އަޅުތަކުންނޭ! ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ ވަނީ އެކަލާނގެއަށް އަޅުކަންތައް ޚާލިޞް ކުރުމަށް. އެކަލާނގެ އެންމެހާ ޚަލްޤުތަކުން އުފެއްދެވީ އެކަލާނގެ އެއްކައުވަންތަކޮށް، އެކަލާނގެއާ ޝަރީކު ކުރުމާ ދުރުހެލިވުމަށް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވާ އާޔަތްތަކުން އެނގޭ ގޮތުގަ، އެކަލާނގެއާ ޝަރީކު ކުރުމަކީ އެންމެ ބޮޑު ފާފަ. އަޅުކަންތައް މާތް ﷲ އަށް ޚާލިޞް ނުކޮށް، އެއީ ޞައްޙަ އަޅުކަމެއް ކަމުގަ ވެސް ނުވާނެ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. މާނައީ، ފަހެ އެމީހެއްގެ ވެރިރަސްކަލާނގެއާ ބައްދަލުވުމަށް އެދޭ މީހާ ދަންނާށޭ. ފަހެ އެމީހާ ޞާލިޙު ޢަމަލުން ޢަމަލު ކުރާ ހުށިކަމެއް. އަދި އެމީހާގެ ވެރިރަސްކަލާނގެއަށް އަޅުކަން ކުރުމުގަ އެއްވެސް މީހަކު ބައިވެރި ނުކުރާ ހުށިކަމެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ އެކަލާނގެ އަޅުން އިމްތިޙާނު ކުރައްވާ، އެމީހުންގެ ތެރެއިން އެކަލާނގެއަށް އިޚްލާޞްތެރިކަންމަތީ އަޅުކަން ކުރަނީ ކޮން ބައެއްތޯ ބައްލަވާ. މިކަމާ ބެހޭގޮތުން މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ މިފަދައިން، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. އެކަލާނގެއީ ތިޔަބައިމީހުން ކުރެ އެންމެ ޢަމަލު ރަނގަޅީ ކާކުތޯ އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ މަރުވުމާ ދިރިހުރުން އުފެއްދެވި ރަސްކަލާނގެ. ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކުގެ ސަވާބު ނެތިކޮށްލާ ކަންތައްތަކުގެ ތެރޭގަ ކުޑަ ޝިރުކު ހިމެނިގެންވޭ. އޭގެ ތެރޭގަ ކަންދެއްކުން ހިމެނޭ. މިހެންވެ، ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ކަންދެއްކުމާ ދުރުހެލިވެވަޑައިގަތުމަށް ނަޞޭޙަތް ދެއްވި. ކަންދެއްކުމުގެ ތެރެއަށް ވެއްޓި ވަޑައި ނުގަތުމަށް އިރުޝާދު ދެއްވި. ކުޑަ ޝިރުކަކީ ވަރަށް ވަންހަނާކަން ބޮޑުވެގެންވާ ކަމެއް. ކަޅު އަނދިރި ރޭރޭގަ، ކަޅު ހިލަ މަތީގަ، ކަޅު ހިނި ހިރޭ ހިރުން ވެސް މިކަމުގެ ވަންހަނާކަން ބޮޑުވެގެންވޭ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސުންލެއްވި އަބޫ ސަޢީދުލް ޚުދުރީގެ އަރިހުން ރިވާވެގެންވާ ގޮތުގަ، އެއްދުވަހަކު އެބޭކަލުން ދައްޖާލުގެ ވާހަކަ ދައްކަވަން ތިއްބަވަނިކޮށް، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަނަށް ވަޑައިގެން ޙަދީޘް ކުރެއްވި. އަލްމަސީޙުއް ދައްޖާލަށްވުރެ ތިޔަބައިމީހުންގެ މައްޗަށް ބިރުވެރިކަން ބޮޑު ކަމެއްގެ ވާހަކަ ވިދާޅުވެ ދެއްވަން ހެއްޔޭ؟ އެބޭކަލުން އާދޭހޭ ދެންނެވުމުން ޙަދީޘް ކުރެއްވި، އެއީ ކުޑަ ޝިރުކެއް. އެހިނދު ކުޑަ ޝިރުކަކީ ކޮބައިތޯ ޞަޙާބީން ސުވާލު ކުރެއްވުމުން، އެއީ ކަންދެއްކުން ކަމަށް ޙަދީޘް ކުރެއްވި. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އެއީ މާތް ﷲ ގެ އަޅާ ކަމެއްކޮށް މީސްތަކުންނަށް އެކަން ދައްކާ، އެކަމަށް ސަނާޔާ ތާރީފު ހޯދުން. މިއީ އޭނާ މި ކުރި ހެޔޮކަމުގެ ޢަމަލު ސަވާބު ނެތިކޮށްލާނޭ ފަދަ ޢަމަލެއް. މީހަކު ކަމެއް ކުރާއިރު، އެކަން މާތް ﷲ އަށް ޚާލިޞް ނުކުރާނަމަ، އާޚިރަތް ދުވަހުން އޭނާ މީސްތަކުންގެ ކުރިމަތީގަ ފަޟީޙަތް ކުރައްވާނެ. މާތް ﷲ ރުއްސުންލެއްވި ޖުންދުބުގެފާނުގެ އަރިހުން ރިވާވެގެންވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި. من سمع سمع الله به، ومن يرائي يرائي الله به. މާނައީ، މީހަކު ކުރާ ކަންތައް އަޑު އިއްވަން ކުރާނަމަ، މާތް ﷲ އެ އަޑު އިއްވަވާ ދެއްވާނެތެ. މީހަކު ކުރާ ކަންތައް ދައްކަން ކުރާނަމަ، މާތް ﷲ އެކަން އޭނާއަށް ދައްކަވާ ދެއްވާނެތެ. ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނޭ! އަމިއްލަ އެދުންތައް ބޮޑުވެ، މަދަޙަ ތާރީފު ހޯދުމަށް ލޯބި ކުރެވުނު ވަރަކަށް އިޚްލާޞްތެރިކަމުގެ ބައްތި ކަނިވަމުން ދާނޭކަން ކަށަވަރު. ފަޚުރުވެރި ވުމަށާ މަޝްހޫރުވުމަށް ލޯބިވުނު ވަރަކަށް އިޚްލާޞްތެރިކަން ފަނޑުވަމުން ދާނެ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނީ އެއްވެސް ކިލަނބުކަމެއް ނެތް ސާފު ޞާލިޙު ޢަމަލުތައް. އަޅުގަނޑުމެންގެ ރަނގަޅު ޢަމަލުތައް ނުބައި ޢަމަލުތަކަށް ބަދަލުކޮށްލާ އެންމެ ވަރުގަދަ ބާރަކީ ކަންދެއްކުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، اليسير من الرياء شرك. މާނައީ، ކަންދެއްކުމުގެ ކުޑަ މިންވަރަކީ ވެސް ޝިރުކެއް. އަދިވެސް ޙަދީޘް ކުރައްވާފަވޭ، إذا جمع الله الأولين والآخرين ليوم لا ريب فيه، نادى مناد، من كان أشرك في عمل عمله لله أحدا فليطلب ثوابه من عند غير الله، فإن الله أغنى الشركاء عن الشرك. މާނައީ، އެ ދުވަސް އަންނާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް ޤިޔާމަތް ދުވަހު، މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރީގެ އެންމެންނާ ފަހުގެ އެންމެން އެއްކުރެއްވުމުން ގޮވާލައްވާ މީހަކު ގޮވާލައްވާނެތެ. އެމީހެއްގެ ޢަމަލުގަ ﷲއާއެކު އެހެން ފަރާތެއް ބައިވެރިކުރި މީހަކު އެކަމުގެ ސަވާބު އޭނާގެ ކިބައިން ފަހެ ހޯދާށޭ. ހަމަ ކަށަވަރުން ޝަރީކު ކުރެވޭ ފަރާތްތަކުން މާތް ﷲ ވަނީ ފުދިވޮޑިގެންނޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ. ކަންދެއްކުމުގެ ނުބައިކަމާމެދު ނިކަން ވިސްނާ ބައްލަވާ. މާތް ﷲ ވަޙީ ކުރައްވާ ގޮތުގަ އެއީ މުނާފިޤުންގެ ސިފައެއް. ކަންދެއްކުމަކީ ރަނގަޅު ޞާލިޙު ޢަމަލުތައްވެސް ފާސިދުވެގެންދާ ކަމެއް. ކަންދެއްކުމަށް ކުރާ ނަމާދާ ބެހޭގޮތުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ މިފަދައިން، فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ويمنعون الماعون. މާނައީ، ފަހެ އެބައިމީހުންގެ ނަމާދާމެދު ޣާފިލުވެ ތިބެ ނަމާދުކުރާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އެބައިމީހުންނަކީ ހަމަ ކަންދެއްކުމަށް ނަމާދުކުރާ މީހުންނޭ. އަދި ހިފާގެންގުޅޭ ތަކެތި މީހުންނަށް ނުދީ މަނާކުރާ މީހުންނޭ. ޢިއްޒަތްތެރި އަޚުންނޭ، މި ބަސްފުޅުން އެނގެނީ އިޚްލާޞްތެރިކަމެއް ނެތި ދެއްކުމަށް ކުރެވޭ ނަމާދަކީ ސަވާބުގެ ބަދަލުގަ އެއިން ޢަޒާބު ލިބެނިވި ޢަމަލެއްކަން. އެހެނީ، އިޚްލާޞްތެރިކަމެއް ނެތި ކުރެވޭ ނަމާދަކީ އޭގާ ފުރާނައެއް ނެތް މައްޔިތެއް ފަދަ އަޅުކަމެއް. ހަމަ އެފަދައިން ޒަކާތް ދިނުމަކީ ވެސް ﷲ ރުހިވޮޑިގަތުމާ، ﷲގެ ޙަޟްރަތުން ސަވާބު ލިބުމަށް ނޭދި ކުރެވޭ ކަމަކަށް ވެއްޖެނަމަ، އެއީ ބާޠިލު ޢަމަލެއް. މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގާވޭ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ކަލަ ގޮވުމުންނާ އުނދަގޫ ދިނުމުން ތިޔަބައިމީހުންގެ ޞަދަޤާތްތައް ބާޠިލް ނުކުރާހުށިކަމެއް. މީހުންނަށް ދެއްކުމަށްޓަކާ އެމީހެއްގެ މުދާ ހޭދަކުރާ މީހެއްގެ މިސާލު ފަދައިންނޭ. ﷲއަށާ އާޚިރަތް ދުވަހަށް އޭނާ އީމާނެއް ނުވެތެ. ފަހެ އޭނާގެ މިސާލީ އެ ހިލައެއްގެ މަތީގާ ވެލިތަކެއް ހުއްޓާ، އެ ހިލާގެ މައްޗަށް ބޯ ވާރޭގަނޑެއް ވެހި، އޭގެ މަތީގާ އެއްވެސް އެއްޗެއް ނެތި ގޮސްފާވާ އޮމާން ހިލައެއްގެ މިސާލެއް. އެއުރެން ކުޅެ މަސައްކަތުގެ ތެރެއިން އެއްވެސް އެއްޗެއްގެ މައްޗަށް އެއުރެންނަށް ކުޅަދާނަކަމެއް ލިބިގެނެއް ނުވެތެ. އެބަހީ، އެއުރެން ކުޅެ ޢަމަލަށް އާޚިރަތް ދުވަހުން އެއުރެންނަކަށް އެއްވެސް ސަވާބެއް ނުލިބޭ ހުއްޓެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ޤިޔާމަތް ދުވަހުން އެންމެ ފުރަތަމަ ނަރަކަޔަށް ވައްދާނީ ކަންދައްކާ މީހުންކަން އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެންދޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރަތުގެފާނުގެ އަރިހުން ރިވާވެގެންވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް ދިގު ޙަދީޘް ބަސްފުޅެއްގެ މާނާގާވޭ. ޤިޔާމަތް ދުވަހުން އެންމެ ފުރަތަމަ ޙިސާބު ބެލެވޭނެ މީހުންގެ ތެރޭގާ ޝަހީދަކު ވެޔޭ. އޭނާ ﷲގެ ޙަޟްރަތަށް ގެނެވި، އޭނާޔަށް ދެއްވި ނިޢުމަތްތައް އޭނާޔަށް ދައްކާނެތެ. އަދި އޭނާޔަށް ވަޙީ އިއްވަވާނެތެ. މި ނިޢުމަތްތަކުގެ ބޭނުން ތިބާ ކުރީ ކިހިނަކުން ހެއްޔޭ؟ އެހިނދު އޭނާ ދަންނަވާނެތެ. އިބަރަސްކަލާނގެ މަގުގާ ޝަހީދުވެއްޖައުމަށް ދާންދެން މިއަޅާ ހަނގުރާމަ ކުރީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެތެ. ތިބާ ތިޔަ ހެދީ ދޮގެއް. އެހެނަސް ތިބާ ހަނގުރާމަ ކުރީ ތިބާއަކީ ހިތްވަރުގަދަ މީހެކޭ މީސްތަކުން ލައްވާ ބުނުވުމަށްޓަކައޭ. ހަމަ ކަށަވަރުން އެފަދައިން މީސްތަކުން ބުނިވެސްމެޔޭ. އެއަށްފަހު އެކަލާނގެ އަމުރު ކުރައްވާ އޭނާ މޫނުވަތަށް ވައްޓާލާ ދަމާފާ ގެންގޮސް ނަރަކަޔަށް އެއްލާލެވޭނެ. ޢިއްޒަތްތެރި އަޚުންނޭ! ހަމަ އެފަދައިން އޭގެ ތެރޭގާ ޢިލްމު އުނގެނި އުނގަންނައިދިން މީހަކުވެސް ހިމެނޭ. އޭނާ މާތް ﷲގެ ޙަޟްރަތަށް ގެނެވި، އޭނާޔަށް ދެއްވި ނިޢުމަތްތައް ދައްކަވާނެ. އަދި އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ އިއްވަވާނެ. މި ނިޢުމަތްތަކުގެ ބޭނުން ތިބާ ކުރީ ކިހިނަކުން ހެއްޔޭ؟ އެހިނދު އޭނާ ދަންނަވާނެ. މި އަޅާ ޢިލްމު އުނގެނި މީސްތަކުންނަށް އެ ޢިލްމު އުނގަންނައިދިނީމޭ. އަދި އިބަރަސްކަލާނގެ ވަޖުހުފުޅަށްޓަކާ ޤުރުއާން ކިޔެވީމޭ. އެކަލާނގެ އެހިނދު ވަޙީ އިއްވަވާނެ. ތިބާ ތިޔަ ހެދީ ދޮގެއް. ތިބާ އުނގެނުނީ ތިބާއަކީ ޢާލިމެކޭ މީސްތަކުން ލައްވާ ބުނުވުމަށްޓަކައޭ. އަދި ތިބާ ޤުރުއާން ކިޔެވީ ތިބާޔަކީ ޤާރީ ވެރިޔެކޭ މީސްތަކުން ލައްވާ ބުނުވުމަށްޓަކައޭ. ތިބާޔާ ދިމާއަށް އެފަދައިން މީސްތަކުން ބުނިތެ. އެއަށްފަހު އެކަލާނގެ އަމުރު ކުރައްވާ އޭނާ މޫނުވަތަށް ވައްޓާލެވި ދަމާފާ ގެންގޮސް ނަރަކަޔަށް އެއްލާލެވޭނެ. ޢިއްޒަތްތެރި އަޚުންނޭ! އަދި ހަމަ އެފަދައިން އެމީހުންގެ ތެރޭގާ މާތް ﷲ އޭނާއަށް ތަނަވަސްކަން ދެއްވާ، ހުރިހާ ބާވަތެއްގެ މުދާވެރިކަން ދެއްވި މީހަކުވެސް ހިމެނޭ. އޭނާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ގެނެވި، އޭނާޔަށް ދެއްވި ނިޢުމަތްތައް ދައްކަވާނެ. އަދި އޭނާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ. މި ނިޢުމަތްތަކުގެ ބޭނުން ތިބާ ކުރީ ކިހިނަކުން ހެއްޔޭ؟ އެހިނދު އޭނާ ދަންނަވާނެ، އިބަރަސްކަލާނގެ ހޭދަކުރުމަށް ލޯބިކުރެއްވި ހުރިހާ މަގެއްގަ މިއަޅާ އެ މުދާ ހޭދަކުރީމޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިބާ ދޮގު ހަދާފީމޭ. އެހެނަސް ތިބާ އެކަން ކުރީ ތިބާޔަކީ ދީލަތި މީހެކޭ މީސްތަކުން ލައްވާ ބުނުވުމަށްޓަކައި. ތިބާޔާ ދިމާއަށް އެފަދައިން މީސްތަކުން ބުނެވެސްމޭ. އެއަށްފަހު އެކަލާނގެ އަމުރު ކުރައްވާ އޭނާ މޫނުވަތަށް ވައްޓާލާ ދަމާފާ ގެންގޮސް ނަރަކަޔަށް އެއްލާލެވޭނެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. ކުރާ މަސައްކަތުގަ އިޚްލާޞްތެރިވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުތަކާ ސުވާލު ކުރަން ޖެހޭ. މާތް ﷲ ދެއްވި ނިޢުމަތުގެ، މާތް ﷲ ދެއްވި މުދަލުން ހެޔޮގޮތުގަ ހޭދަކުރަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ އަޅުގަނޑުމެން ސުވާލުކޮށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިކުރުމަށް މަސައްކަތްކުރަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންތޯ؟ އަޅުމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންނީ ބަހާ ޢަމަލާ ނިޔަތުގަ އިބަރަސްކަލާނގެއަށް އިޚްލާޞްތެރި އަޅުންތަކެއް ކަމުގަ ލައްވާނދޭވެ. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله، الحمد لله الصبور الشكور، العليم القدير، الذي جرت مشيئته في خلقه بتصاريف الأمور، وخلق الموت والحياة ليبلوهم أيهم أحسن عملا، وهو العزيز الغفور. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما إلى يوم الدين. أما بعد، فاتقوا الله عباد الله، فقد قال الله تعالى: واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. ޙަމްދު ހުރީ ނިޢުމަތްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެކަލާނގެ އަޅުތަކުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ދިރިހުރުމާ މަރުވުން ލެއްވެވި. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެ ޝަރީކަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާކަމަށާ ރަސޫލާކަމަށްވެސް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމު ލައްވާނދޭވެ. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ އެބޭކަލުންނަށް ހެޔޮގޮތުގަ ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. މުސްލިމް އަޚުންނޭ! މި އަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ތަޤްވާވެރިވާ މީހާ އެކަލާނގެ ރައްކާތެރިކޮށްދެއްވާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، ومن يتق الله يجعل له مخرجا. މާނައީ، އަދި ﷲ އަށް ތަޤްވާވެރިވި މީހާ ދަންނާށޭ، އެކަލާނގެ އޭނާޔަށް ނުކުންނާނޭ މަގެއް ދައްކަވާނެތެ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ކަންދެއްކުމަކީ ޝައިޠާނާގެ ދޮރޯއްޓެއް. އެއީ އަޅުގަނޑުމެންގެ ޞާލިޙު ޢަމަލުތައް ޚަރާބު ކުރާ ވައިރަހެއް. މި ވައިރަސް މަރާލުމަށް ބޭނުންކުރަން ޖެހޭ ވެކްސިނަކީ އިޚްލާޞްތެރިކަން. އެހެންކަމުން އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ފޮރުވާ ވަންހަނާކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރަންވާނެ. ޝަރުޢީ މަޞްލަޙަތެއް ނެތްނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ފާޅުކުރުމާ ދުރުހެލިވާން ޖެހޭނެ. ޤިޔާމަތް ދުވަހުން މާތް ﷲ ގެ ހިޔާވަހިކަން ދެއްވާ ހަތް ގިންތީގެ ތެރޭގަ ހިމެނޭ ދެ ގިންތިއެއް ބަޔާން ކުރައްވާ، ކައުއިތުރު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ. ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ما تنفق يمينه، ورجل ذكر الله خاليا ففاضت عيناه. މާނައީ، އަދި އެއީ އޭނާގެ ކަނާތުން ޞަދަޤާތެއް ކޮށް، މި ޞަދަޤާއިން އޭނާގެ ވާތަށް ނޭނގޭ މިންވަރަށް ވަންހަނާ ކުރި މީހާޔާ، އެކަނި މާއެކަނި ތަނެއްގާ އިނދެ، ﷲ ހަނދުމަކޮށް އޭނާގެ ދެލޮލުން ކަރުނަ އޮހޮރި މީހާއެއް. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މި ޒަމާނަށް ބަލާއިރު، ބައެއް މުސްލިމުން ޞަދަޤާތެއް ނުވަތަ ޢުމްރާއެއް ނުވަތަ ރޯދައެއް ހިފުން ފަދަ ހެޔޮ ޢަމަލެއް ކުރުމަށްފަހު، އެ ވާހަކަ މީސް މީޑިއާގަ ފަތުރަމުންދާކަން އަޅުގަނޑުމެންނަށް ފެނޭ. މިއީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ކަންދެއްކުމުގެ ގިއުގަނޑުގެ ތެރޭ ފެތޭ، އެކަމާ އަޅުގަނޑުމެން އެންމެން ދުރުހެލިވާން ޖެހޭނޭ ކަމެއް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާއަށް ޞަލަވާތް ކިޔުއްވާ. މާތް ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އެކަމަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރެއްވި، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. وارض اللهم عن خلفائه الراشدين وعن أزواجه أمهات المؤمنين وعن سائر الصحابة أجمعين وعن المؤمنين والمؤمنات إلى يوم الدين وعنا معهم برحمتك يا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ! އަޅަމެންނީ އިބަރަސްކަލާނގެއަށް ޢަމަލުތައް ޚާލިޞްކުރާ އަޅުންކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނީ އިބަރަސްކަލާނގެ އެންގެވި ގޮތަށް އަޅުކަންކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނީ އަޚުވަންތަކަން ދަމަހައްޓާ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. އަޅަމެންނީ އަމަން އަމާންކަމާ ޞުލްޙަވެރިކަމާ އެއްބައިވަންތަކަން ދަމަހައްޓަން މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ! އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އަޅަމެންނަށް ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ފުދުންތެރިކަން ދެއްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ފުރިހަމަ ގޮތުގަ ދަމަހައްޓަވާނދޭވެ. އަޅަމެންގެ ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފަވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ އެއުރެންނަށް ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގާ ވެސް ހެޔޮކަން އަދި އާޚިރަތުގާ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. صووا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގަ ހުސްތަން ނޯންނާނެހެން ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ހެދިފައިވާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން ތަރުތީބު ކުރުމަށް ދަންނަވަން. އަދި ޤިބްލައަށް ކުރިމަތިވާ ގޮތަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. ما ودعك ربك وما قلى. وللآخرة خير لك من الأولى. ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى. ووجدك ضالا فهدى. ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر. وأما السائل فلا تنهر. وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.